މި އަޅުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުގަ މިއަދު ކުރިއަށްދިޔަ ވޯޓުގެ ހުރިހާ ފޮއްޓެއްގެ ވޯޓު ގުނުން ވެސް އަޅުމެންނަށް މައުލޫމާތު ލިބިފަ މިވަނީ ގުނާ ނިމިއްޖެ ކަމަށް. އެހެންކަމުން އަޅުގަނޑާއެކު މިވަގުތު އެބަހުންނެވި އިލެކްޝަން ކޮމިޝަންގެ ރައީސް ފުއާދު ތައުފީޤް އަޅުން ސުވާލު ކޮށްލާނަން ކޮބާތޯ މިހާރުގެ އެންމެ ފަހުގެ މައުލޫމާތަކީ. ކޮބާތޯ މިހާރު އެންމެ ފަހުގެ މައުލޫމާތު؟ އާދެ، މިހާރު ވަނީ ހަމަ ހުރިހާ ވޯޓް ފޮށިތަކެއްގެ ވޯޓް ގުނާ ނިމިފަ. ދެން ދެ ފޮށީގެ ނަތީޖާ ފިޔަވާ ހުރިހާ ނަތީޖާތަކެއް ވެސް އަޅުގަނޑުމެންނާ ހަމަޔަށް ފެކްސް ކުރައްވާފަ މި ވަނީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މިހާރު މި ގެންދަނީ އެ ފެކްސް މެސެޖްތަކީ ހަމަ ހަގީގީ ރަނގަޅު މެސެޖްތައްތޯ ޗެކް ކުރަމުން، އެހެންވީމަ ފޯނުން މި ރަށްތަކާ ގުޅާގެން ޗެކްކޮށް، އަދި މިކޮޅުން މި ލިބިފަ ހުރި ފެކްސްތަކުގައި ހުރި މައުލޫމާތުތައް ވެސް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ޗެކް ކުރަން. އަދި މީގެ ތެރޭގަ ބައެއް ފަހަރު އެބަހުރޭ ފެކްސުން ލިބިފަ ހުންނައިރު، މި ސާފުކޮށް ކިޔަން ނޭނގޭ ބައެއް ފެކްސް މެސެޖްތައް. އެއްޗެހި އަނެއްކާ ދެވަނަ ފަހަރު އެ ފަރާތްތަކާ ގުޅާގެން އަލުން ފެކްސް މި ހޯދާގަތުމުގެ މަސައްކަތް މި ގެންދަނީ. އެހެންވީމަ، މި ދެ ފޮށި ފިޔަވާ އެހެން ހުރިހާ ފޮއްޓެއްގެ ވަގުތީ ނަތީޖާ އަޅުގަނޑުމެންނާ ހަމަޔަށް މިހާރު ލިބިފަ މިވަނީ. ކިހިނެއްތޯ އަޅުމެންނަށް މައުލޫމާތު ލިބިގެން ދެން ކުޑަ އިރުކޮޅެއް ކުރިން މިއަދު ހަވީރުގެ ވަގުތެއްގަ ނާވައިދޫގެ ފޮއްޓެއް ނުގުނިގެން މައްސަލަ ޖެހިގެން އުޅޭ ކަމަށް. ކިހިނެއްތޯ ފޮށީގެ މައްސަލަ ހައްލުވެގެން ދިޔައީތޯ؟ މި އާދެ، މި އެ ފޮށީގެ މައްސަލަ މި ހައްލުވެގެން ގޮސްފަ ވަނީ އަނެއް ފުލުހުންގެ ވެސް އެހީއާ އެކީގަ، އެކަންތައް ދެން ހަމަ ހަމަޖެހިގެން ދެން ފޮށީގެ ވޯޓްތައް ވެސް ގުނާ އޭގެ މި ނަތީޖާއަށް މިހާރު އަޅުގަނޑުމެން މި އިންތިޒާރު ކުރަނީ. މި އަޅުގަނޑުމެންނަށް ނުލިބި މިވާ ދެ ފޮށިން ކުރެ އެއް ފޮއްޓަކީ ނާވައިދޫގެ ފޮށި. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަވާ ގޮތުގަ މިހާރު ގުނާ ނިމިފަ ނަތީޖާ ޝީޓް ވެސް ހަމަ އެބޭފުޅުން ތައްޔާރު ކުރައްވާ މި ހަމަ މިކޮޅަށް ފޮނުވުމަށްޓަކާ ތައްޔާރު ވަމުން މިހާރު އެދަނީ. މިދާ ރޭޓުން ދާކަމަށް ވާނަމަ ނަތީޖާ ކިހާ ދުވަހެއްގަ އިއުލާން ކުރެވޭނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ މި އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ މިރޭ ނިންމާލާއިރު އަޅުގަނޑުމެން އަތަށް ހުރިހާ ވަގުތީ ނަތީޖާތަކެއް ލިބޭވަރު ކުރުމަށް. ދެން ހަމަ މާދަމާ ވެސް ހަމަ ހެނދުނު 8ކުން ފެށިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދާނަން. އަޅުގަނޑުމެން ހަމަ މާދަމާ ވެސް އަޅުގަނޑުމެންނަށް ނަތީޖާ، މި ފައިނަލް ނަތީޖާ ހަދާލެވޭވަރު ވެއްޖިއްޔާ، އަޅުގަނޑުމެން އެއްގޮތެއް ލަހެއް ނުކުރާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް ތިން ދުވަހުގެ މުއްދަތެއް ލިބިފަ އޮތީމަ، އޭގެ މާނަޔަކީ މާދަމާޔާ އަނެއް ދުވަހާ ދެ ދުވަހު ފަހަރެއްގަ އަޅުގަނޑުމެން ކުޑަ އިންތިޒާރެއް ކޮށްލަން ޖެހިދާނެ. އަޅުގަނޑުމެން ބޭނުންވޭ ހުރިހާ މި ނަތީޖާ ފައިނަލްކޮށް ނިމޭ އިރު ހަމަ ވަރަށް ރަނގަޅަށް ޗެކް ކުރެވިގެން އެ ނަތީޖާ މި ހާމަކުރަން. އަޅުމެންނަށް މި ފެންނަނީ ގާތްގަނޑަކަށް މި ވޯޓުގަ ވޯޓުލުމަށް ޝަރުތު ހަމަވާ 80,000އަށްވުރެ ގިނަ މީހުން ތިބި ކަމަށް. ވޯޓުލާން ނުކުމެފަ މިވަނީ 26,000ހާ މީހުން. ވޯޓުލާން ޝަރުތު ހަމަވާ މީހުންގެ 31ކަށް އިންސައްތަ މީހުން. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މެދުވެރި ސަބަބަކީ މީހުން ވޯޓު ލުމަށް އެހާ ބޮޑު ސަމާލުކަމެއް ނުދިން؟ ދެން ކަނޑައެޅިގެން ވަކި ސަބަބެއް އެހެން ދަންނަވަން ހަމަ ވަރަށް ދަތި. ދެން އަޅުގަނޑަށް ލަފާކުރެވޭ އެއްކަމަކީ ދެން މިކަމުގެ މުހިއްމުކަން ހަމަ ގިނަ މީހުންނަށް މި އެނގިފަ މިދެންނެވީ ނަގާގަނެވިފަ ނުވުން ކަމުގަ ދެން އަޅުގަނޑަށް ލަފާކުރެވެނީ. ދެން އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރިން މި މީޑިއާގެ ޒަރީއާއިން އަނެއް ހުރިހާ ރައްޔިތުންނަށް ވެސް މި ވޯޓް ނެގޭ 105 ރަށުގެ ރައްޔިތުންނަށް ވެސް މިކަމުގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމަށް ވަރަށް މި އިލްތިމާސްކޮށް ދަންނަވާ ހިތިން. ދެން އެހެން ނަމަވެސް، ތަފާތު ސަބަބުތަކާ ހުރެ ކޮންމެއަކަސް އަޅުގަނޑުމެން އުއްމީދު ކުރި ވަރަށްވުރެ މާ ދަށުގެ މި ބައިވެރިވުމެއް ކޮންމެއަކަސް ލިބިފަ މިވަނީ. މި އަޅުގަނޑުމެންނަށް މި ވަގުތަށް ލިބިފަ ހުރި މައުލޫމާތަކީ އަޅުމެންނަށް މި ދެ ފޮއްޓެއްގެ ނަތީޖާ ނުލިބޭ ކަމަށް މި ވަނީ އިލެކްޝަން ކޮމިޝަނަށް. އަދި ދެ ފޮށީގެ ނަތީޖާ ލިބުނުހާ އަވަހަކަށް އެ ދެ ފޮށީގެ ނަތީޖާ ވެސް ޓީވީ ބަލާ އެންމެހާ ބޭފުޅުންނަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން.